สวัสดีครับผม พบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลิน มื้อนี้พาพี่น้องมาเบิ่งกะวานพี่น้อง กะวานถือเป็นพืชชนิดหนึ่งพี่น้อง ที่เป็นพืชตระกูลเครื่องเทศนะ เป็นพืชที่ขยายพันธุ์ได้อย่างรวดเร็ว และก็ทนแล้ง ปลูกได้ทุกสภาวะ บ่ว่าจะเป็นที่แฉะ ที่ลุ่มต่ำ ที่เนิน ที่สูง เป็นปลวก เป็นโพนนะ สำหรับพี่น้องท่านใดที่มีโพน เนื่องด้วยกะวานนี่เป็นพืชที่ขยายพันธุ์คล้ายๆหญ้าคานะพี่น้อง มีลักษณะดอกประมาณนี้ ดอกเขาจะออกมาจากดินนะพี่น้อง นี่เป็นดอกกะวานนะพี่น้อง ซึ่งหลายๆปีเขาจะออกดอกให้เห็นเทื่อนึง บ่แม่นออกทุกปีนะ นี่เท่าที่ผมปลูกมาหลายปี นี่พี่น้องเพิ่งเห็นดอกเขาประมาณนี้ ซึ่งเป็นดอกที่ออกจากแขนงเขานะ นี่เป็นฮากเพิ่นพี่น้อง นี่ หม่องนี่เป็นหม่องหมามาโกยหนูพี่น้อง อยู่เลาะโพนกะวานผมนี่ละนะ กะวานนี่เป็นพืชที่ขยายพันธุ์ไวนะ โพนใดที่มีหญ้าคานี่พี่น้องบ่ต้องไปกังวลนะ พี่น้องเอากะวานไปปลูกเลยจักห้าหกเหง้านะ ปลูกไว้เม็ดละหลุม เม็ดละต้นนี่ มันก็ขยายพันธุ์แล้วในที่สุด นี่เป็นหญ้าคาพี่น้อง เดิมทีโพนนี่มีแต่หญ้าคาเต็ม นี่ ผมให้เบิ่งตัวอย่างนี่ เอา ที่นี่ ปีนี้จะมีพวกหน่อกะวานออก เห็นบ่พี่น้อง นี่ หน่อกะวาน หน่อกะวานเริ่มขึ้นมา เห็นบ่ นี่ ดอกจะประมาณนี้ คล้ายๆหน่อไม้น้อยนี่ เดี๋ยวหญ้าคาจะตุยในที่สุดพี่น้อง แล้วก็จะเหลือแต่กะวาน ประมาณนี้พี่น้อง นี่โพนขนาดใหญ่เลย ออกปู๊น ออกรอบไปเลย ซึ่งโซนนี้ก็หญ้าคาเพิ่นเริ่มตุยพี่น้อง เห็นบ่ เพิ่นเริ่มแห้งในที่สุดนะ นี่เป็นเคล็ดลับเลยพี่น้อง นี่เดี๋ยวเพิ่นก็จะลามลงมานี่นะ ส่วนบางส่วนนี่ นี่ลามลงมา นี่ลามลงมา นี่พี่ นี่เห็นบ่ ไป นี่ เห็นบ่ นี่มีแต่กะวานเลยนะ กะวานลักษณะใบคล้ายๆคานะ ใบเขาจะมีขนอยู่ข้างล่างแบบเป็นขนนุ่ม จับเบิ่งจะนุ่ม แล้วก็ใบหอม สามารถที่จะเอาไปต้มพะโล้ได้หลากหลายอย่าง เช่นพะโล้เป็ดไก่หมูนะพี่น้อง เป็นพืชตระกูลเครื่องเทศนะ ซึ่งดอกเกิดจากดินในดินนะ อันกะวานนะอาจจะมีหลากหลายสายพันธุ์ อันนี้เป็นพันธุ์ป่าพี่น้อง พันธุ์ที่เห็นในป่าก็เก็บเอามาปลูก ปลูกแค่เหง้าเดียวพี่น้อง ผมปลูกไว้ มันขยายพันธุ์ไปปู๊นเต็มโพนเลยนี่ ในที่สุดหญ้าคาก็ดับแนวโดยอัตโนมัติแล้วอะ โดยปริยายนะ ซึ่งเราบ่ต้องไปฉีดยาฆ่าหญ้า ซึ่งมันเป็นอันตรายต่อร่างกายเรา เพราะฉะนั้นเราต้องอยู่แบบปราศจากมลพิษพี่น้อง ร่างกายเราจะต้องบ่ได้รับสารพิษนะ จึงจะปลอดภัยนะ เพราะฉะนั้นการเลือกปลูกเลือกใช้สารเคมีเนาะ สิ่งที่มันบ่จำเป็นเราก็บ่ต้องใส่มัน เราเอาไม้ชนิดนี้มาปลูกทดแทนนะ ให้เขาเรียกว่าได้ประโยชน์ แล้วก็กำจัดหญ้าคาไปนะ หญ้าคาก็เป็นประโยชน์คือกันพี่น้อง สามารถที่จะเอาไปเกี่ยวไปเฮ็ดไถหญ้า ไปเฮ็ดแฝก เฮ็ดในมุงหลังคาเฮือน หลังคากระท่อม หลังคาหยัง อันนี้ก็มีประโยชน์คือกันพี่น้อง บ่แม่นว่าบ่มี ก็เพียงแต่มาอัปเดตให้พี่น้องได้ฟังได้เบิ่งนะ ก็บางอย่างเราก็ต้องปลูกพืชทดแทนให้มันเกิดประโยชน์กับครัวเรือนให้มากที่สุดนะ เอาละพี่น้อง สำหรับผมเกษตรพาเพลิน มื้อนี้ก็จะขออำลาพาจากอีกเช่นเคยพี่น้อง ได้เวลาอันสมควร ก็ฝากกดแชร์พี่น้อง ถ้าเห็นว่าคลิปนี้ดีมีประโยชน์ แชร์ให้หลายๆเด้อพี่น้องเอ้ย ฝากนะ ทุกการแชร์คือพลังบวกของผมนะ สำหรับมื้อนี้ขอตัวลาลงไปก่อนพี่น้อง บ๊ายบาย